ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި ބޭކަލުންނާ ކަނބަލުންނޭ، އަޅުގަމެން މި ދުނިޔޭގެ ޙަޔާތުގަ ދިރިއުޅެމުން ދާއިރު، އަޅުގަމެންނަކަށް ނުވިސްނޭނެ ދެން ދާން އޮތް ތަނަކީ ކިހާވަރެއްގެ ތަނެއްކަމެއް. އަޅުގަމެން މި ތާނގަ އުޅެމުން ދާ ހިނދު، އަޅުގަމެންނަށް ވިސްނޭނީ އަޅުގަމެންނަށް ފެންނަ ކަންތައްތައް، އަޅުގަމެންނަށް އިވޭ ކަންތައްތައް. އެ ކަންތައްތަކާ މެދު އަޅުގަމެން މަޝްޣޫލު ވަނީ. އެ ކަންތައްތަކާ މެދު އަޅުގަމެން ސަމާލު ވަނީ. އެހެން ނަމަވެސް، އަޅުގަމެންގެ ފަހަތުން ދުވަހެއް އެބަ އާދޭ. ބިރުވެރިވެގެންވާ ދުވަހެއް، ބިރު ބޮޑުވެގެންވާ ދުވަހެއް. އެ ދުވަހަށްޓަކާ ފަހެ އަޅުގަމެން ތައްޔާރު ކުރީ ކޮން އެއްޗެއްތޯ؟ އާދެ، އެހެންވީމަ، އަޅުގަމެން ވިސްނަންވީ، އަޅުގަމެން ދާންޖެހޭ ދުވަހެއް އެބަ އަންނަކަން. މި މުޅި ދުނިޔެ ނިމިގެންދާނެ ދުވަހެއް އަންނަކަން. މިއޮއް އާބާދުކޮށްފަވާ މިއޮއް ބޮޑު ދުނިޔެ، މި ދުނިޔެ ނިމިގެންދާނެ ވަގުތު އަންނާނެކަން. އެ ވަގުތުގެ އިންތިޒާރީގަ އަޅުގަމެން ނުތިއްބެއްކަމަކު، އެންމެހާ ދާއްބަތައް، އެންމެހާ ޖަނަވާރުތައް އެ ދުވަހުގެ އިންތިޒާރީގަ ހަމަގައިމުވެސް ހުކުރު ދުވަހުގެ ފަތިސްވާ ހިނދުގަ އެއުރެން ތިބޭކަން އަންގަވާފަވޭ.